สำบายดีพี่น้องป้องปาย โอ้ พี่ฮอดพี่ก่อนหมู่พี่น้องป้า สองซุมเพิ่นน่ะพากันเร่งข่อยพี่น้อง พากันเร่งข่อย แต่ซุมเพิ่นพากันเฮ็ดหยังอยู่พี่น้องเอ๋ย ข่อยมาฮอดก่อน ข่อยมาฮอดก่อนหมู่พี่น้อง สิไปหา ซุมเฮาสิพากันไปหาเห็ดเผาะกันพี่น้อง บ้านแม่เสี่ยวพรละ ยังถ่าสองเฒ่าแล้วก็สาววันพี่น้อง เฮาคิดว่าซุมเพิ่นพากันมาฮอดแล้ว เฮาคิดว่าพากันมาฮอดแล้ว แล้วก็ไปปะเฮา เอาบัดมาฮอดพัดบ่เห็นไผ แม่เสี่ยวพรละก็บอกซุมเพิ่นพากันเฮ็ดหยังคือเหิงแท้ เพราะว่า แต่ว่าทางออกมานั่นยากแฮงพี่น้อง ทางน่ะอิหยังซะมายากแท้ ฝนตกแค่ส่ำนี้ก็ยังว่าไปเบิดแล้วพี่น้อง ถนนหนทางนั่นยากแฮง ข้อยคิดว่าข้อยช้าสุดแหละ บัดมาเอาซุมเพิ่นยังบ่ทันละพากันมาฮอดพี่น้อง เร่งข่อยจนว่าข่อยสิบ่ได้ล้างหน้า บ่ได้แปรงฟัน ข่อยเร่งเกือเป็ดเกือไก่นู่นนี่นั่นกว่าสิแล้วพี่น้อง แล่นซ้ายแล่นขวา แล้วก็นึ่งข้าวอีก มื้อนี้พี่น้อง เสียงกบเสียงเขียดฮ้องเต็มทีบ ทางที่มานะพี่น้อง อยู่เลยบ้านแม่เสี่ยวตุ้ยแถวสามท่อแถวห้วยนะพี่น้อง เขาตึกปลา เขาตึกปลา เขาลัดปลากดกันสนั่นหวั่นไหวอยู่พี่น้อง น้ำไหลแฮงแฮง เสียงกบเสียงเขียดฮ้องสนั่นไหว ว่าสิหยุดถ่ายคลิปอยู่พี่น้อง ย้านหมู่ไปปะ สรุปมาฮอดพัดว่าบ่เห็นไผพี่น้อง มาฮอดก่อนหมู่ก่อนพวกพี่น้อง แม่เสี่ยวพรละก็บอก เอ้า ซุมเพิ่นคือออกมาก่อน ออกมาก่อนเจ้า คือยังบ่ทันละฮอด พากันเฮ็ดหยัง แม่เสี่ยวพรละก็ถ่าเด้พี่น้อง ถ่าสองเฒ่านั่นกับสาววัน เพิ่นปลูกดอกกระเจียวหม่องใดวะ เบิ่งในคลิปนี่ละมั้งเนาะพี่น้อง นี่ ที่แม่เสี่ยวพรละปลูกดอกกระเจียว ปี๊ด ข่อยก็สิหามาปลูกคือกันพี่น้อง ข่อยสิหาดอกกระเจียวมาปลูกใส่อยู่ในสวนน่ะพี่น้อง เดี๋ยวข่อยสิถามแม่เสี่ยวพรละว่าลาวสั่งมาแต่ไส ข่อยสิให้ลาวสั่งให้พี่น้อง สิเอามาลงอยู่ในสวนไว้ พอดีเลยฝนตกลงมานี่พี่น้อง พอดีไว้กินช่วงนั้นเนาะพี่น้อง ปลาลาวบ่บืนไปบ่พี่น้อง ปลาแม่เสี่ยวพรละนี่มันบ่บืนไปบ่ คันเอาอันนี้มาลง จอก เป็นจุดๆๆๆ เพราะว่าคลองมันต่ำจั่งซี้พี่น้อง มันบ่บืนออกพุ้นไปบ่ ทางพุ้นมันต่ำเด้ น้ำมันไหลลงพุ้น มันบ่บืนออกพุ้นบ่พี่น้อง สิพาซุมเจ้าย่างเลาะเบิ่งรอบบ้านแม่เสี่ยวพรละพี่น้อง เบิ่งแหน่ เขียวขึ้นดอกเต็มเลยพี่น้อง หมากกะทัน หมากกะทัน หรือว่าหมากพุทรานั่นเอง สะออนที่ลาวปลูกดอกกระเจียวแหละพี่น้อง ลาวปลูก จักหน่อยมันขึ้นมาเนาะพี่น้อง ส่ำสิกิน มุมนี่โคตรงามเลยมุมนี่ งามแฮง ย่างเลาะก่อนพี่น้อง จนกว่าซุมเพิ่นสิพากันมา สัญญาณก็บ่มีพี่น้อง ไฟก็ดับ สัญญาณบ่ได้เลย เฮ็ดหยังก็บ่ได้พี่น้อง ส่ำแชทส่ำโทรหากันก็บ่ได้ จุดไฮไลท์ มะกอกน้ำ แม่นบ่จักนะ นั่นไง มาแล้ว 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 ถ่าในใส่ มันแชทหาก็บ่ได้เด้ เออ ถ่าเฮาก็จอดถ่าซุมเพิ่น ตลกอีหลี เอ้า แม่เสี่ยวพรละบอกว่า เอา ซุมเจ้าคือจั่งออกมาก่อนข่อย ซะมาพากันเฮ็ดหยัง บ่า จอดถ่าอยู่ในหั่นก็บ่เฮิงๆ มันทางยากนะ เฮาคิดว่าซุมเพิ่นไปปะเฮาแล้วบ่ เบิ่นโลดทางยากนั่น คือเฮาละถ่า ถ่าละถ่า พุ้นนะ แต่อยากหัว แต่อยากหัว ฮอดครัวสองครัวสามครัวก็จอดหัว หัวแซ่บ มาอยู่นี่ก็เฮ็ดหยังบ่ได้ สัญญาณบ่มี ไฟบ่มา ไฟดับ หนูวัน อีท นี่เสี่ยวเพิ่นน่ะ เราไปลัดแต่ปลาค่อใหญ่มึงเนี่ยพี่น้อง ตัวใหญ่แฮง ใหญ่คัก ไปไป ยังบ่ทันละพากันกินข้าวอยู่ โม่แล้วมันซื้อปีกไก่มา เอาข้าวน่ะไฟดับ เราไม่ได้หุงข้าว เฮาถือติบข้าวมาอยู่ใด ติบข้าวเฮาก็ถือ วันนี้ถือข้าวเด้อ วันนี้ หนูก็ถือนะเนี่ย แม่นบ่ ป๊าด ถือกระติบหนึ่ง นี่เร่งหมู่นั่น เร่งว่าซั่น ฟังก่อน เฮาขึ้นมานะ เฮามานึ่งข้าวจนแล้ว เฮาคิดสิให้คนเบิ่งหม้อขัว หม้อข้าวก็บ่มีคนในเฮือน ลุงขันก็บ่ขึ้นมาอะ ก็จำเป็นต้องรอเอาข้าว พอแซดได้ พอได้แซดได้ ต่างคนต่างรอกัน อยากหัวเด้ ที่จริงน่ะเวลาไฟดับ เจ้าของที่ ไฟก็ดับ เฮ็ดหยังก็บ่ได้ ปั่นไฟนะ บัดอยู่บ้านคึมเพิ่นว่าสัญญาณจวดๆ ได้ ให้เงินเดือนเดือนละ 10,000 กว่าบาท ไฟดับนั่น ไฟดับเขาก็ให้ เขามีคนดูแล ให้ไป เขาให้เป็นเจ้าของที่ให้ไปเปิดเครื่องปั่นไฟ อันนี้เขาบ่ไปเปิด อยู่ในบ้านคึมน่ะ เขาเปิดเครื่องปั่นไฟเด้ คนดูแลเวลาไปเปิด เอา เอาเงินเดือนซื่อ ตอนเฮามาฮอดอัน ได้เดือนละ 10,000 กว่าบาทก็ได้ เงินได้นิดหน่อย คือบอกว่ามันเป็นบันดกมันบ่ได้มีเนาะสัญญาณ บ่มี มันแต่บ้านเฮา เครื่องปั่นไฟ เฮา จริงๆอะแต่ก่อนเขามีเครื่องปั่นไฟให้เปิด เขาบ่เปิด เฮาคือบ่เห็นรถซุมเจ้าตอนซุมเจ้าจอดรอนะเฮา จะบ่แน่บ่นะ เฮายังบ่ เฮาเห็นรถสามคันจอดอยู่ได้นั่นนั่น เฮาเพิ่งมาฮอดหว่างนี้ใด หว่างนี้เนาะ มีเสี่ยว เฮาบ่ทันละมาฮอดเถิงใด เฮาลงไปถ่ายนั่นแหละ เฮาก็ถ่าซุมเจ้าเบิ่ง เฮาบิดรถว่าซั่น ตายแล้ว แซดหากันแซดบ่ได้มีสัญญาณสิไปปาเฮาแล้ว เฮาคิด ข้อยซูนเด้อ ข้อยว่า ตอนแรกว่าสิบ่มาแล้ว เพราะว่า มันบ่ได้ที่ บ่ เนาะ ข้อยว่า ไปกับเจ้าจักเทื่อ เออ หาเว้าเด้อ เฮาก็ถ่าเจ้าใด จะสิมาเว้า เออ ติดต่อกันบ่ เฮาก็ถ่าซุมเจ้า โอ้ ข้อยว่าก็ว่า ตอนแรกอัน นี้ข้อยว่า ต่างคนสิต่างตั๋วกันพี่น้อง บ่แม่นหยังดอก ตั๋วดอกขาแล้วมันขาดกันเนาะ อยากไปหา หากันเด้อ มาถ่ากัน ก่อน บัดนี้ถ่ากันเด้อบัดนี้นะ ถ่าสิไปไสน่ะ อยู่หั่นก็คืออยู่หั่นเว้ากันน่ะ ถ่า ถ่า โอ้ย แต่อยากหัว อุ้ย วันนี้เราจะมากินปลา ก็คือแบบว่าพี่น้องอยากไปหาเด้ ครั้งแรกของปีเนาะ อยากไปหาเห็ดเผาะ ยินบ่ อยากไปแฮงพี่น้อง ตอนแรกว่าสิบ่มาเลย โอ้ยใหญ่ เอาเด้อพี่น้องเด้อ กินข้าว กิน กิน ย่างเอาไปเบิ่ง เออ ไปเบิ่งปลา พอกินแบบมีปลาปีนเนาะ มันทางน้ำ อยู่ในไส ว้า พ่อมาขอตัวบักใหญ่หนึ่ง อยู่ในหลังสุอีนั่นเจ้านะ อ่ะ ไอ้เด้อ ปลา เจ้าก็ขุดเลย บ่ เอาเนี่ยตัก ตัก เออ เอาคือแล้วตักออกไปไว้เรียบร้อยอยู่แล้ว ตัวเฮาเคยได้ไอ้เด้ ปีนนะ ปลาตัวสำขา เขาตื่นมาเห็นเจ้าออก ตัวสำขา เขาคันเพิ่นโตเขาตื่นได้ว่าอีหยังเนาะย่าน ทางนี้ก็ลมแฮงอยู่ บ่รับ ไปหาส่องเบิ่งน้ำก่อนนะสิ ลมอยู่ ลมอยู่ทางนี้นะ ทางบ้านน่ะลมขนาด ลมอีหลีอะหรอ บ้านเฮาลมแฮง ลมจนเป็นตาย้านเมื่อคืนนี้นั่น ว่าเปียกเบิดเนี่ย ทั้งลมทั้งฟ้าแตกกะซ้ำอีหยัง ฟ้าเหลื่อม อีหลีอะหรออีหลี คันว่าตกกะตกมาแต่ฝน แต่บ่เอาลมมาก็บ่ว่าดอก ฟ้าเปียกหรอ เปียกบัดได้นั่น เล็กแต่กระโพก เอากินนม กั้นบัดได้นั่นเล็กแต่กระโพก กิน กินจะได้มีแฮงหาเห็ด ไปหาแต่เช้าแล้ว ต้องไปหาเห็ดหยัง เราเป็นแบบนั้น หวังว่าสิได้เต็มกะตาเด้อ บ่มันออกครับ บ่ได้ไกลเนาะ ออกแรกก็พากันฮ้องเด้อ เลยไป จังเก็บ ฮ้องก่อนจังเก็บ เห็ดปวกเลย ว่านนางเห็ดปวกกำหนึ่ง นั่นเด้ นางเฮาเห็ดปวกบ่ได้แกง ไม่ได้จุ่ม จะอ่อนเนาะ มานี่ฝนตก น้ำลดแรงลดข้าว รถที่เรียนรอจ้ะ ฝนเที่ยวนี่ทางนี้นะ ซุมเจ้าได้ส่วนนางอยู่นางตุ้ยนะ เมื่อวาน เขาสิไปหาหน่อไม้ มาหาหน่อไม้ เขารู้ว่า รอบนี้น่ะฝนอีหลีอะรอ มันตกตั้งแต่ตี 3 เนาะ มันตกจนแจ้ง ทางผุนมันยุบ น้ำห้วยเต็มทาง ทางนั้น เต็ม ไหลว่าซั่น ไอ้ ห้วยนี่ก็เต็มหมด ห้วยบ้านดงมันเป็นน้ำตกค่ะ นี่นี่เลยห้วยน้ำท่วมบ้านดงนะ สามท่อนะเขาก็หาปลาเด้ เขาตึกปลาอยู่ในสามท่อนะ เออ แต่เฮาว่าสิจอดถ่ายคลิปอยู่ เฮาย่านบ่ทันซุมเจ้า เฮาก็เลยมา เฮาก็เลยเบิ้ลรถเลย เฮาผ่านยามน้ำใสเนี่ยอยากไปตะนาวอยากไปตาอยาก ถืกใจอ้ายศรีแล้ว ไปหาหยังปี อ้ายศรีเราอยากไปลัดปลาเด้พี่น้อง ปลากด มันเป็นสั้นงาม ปลา ซุมเจ้าก็ได้ปลาดุกตัวบักใหญ่เนาะ ไปจับจั่งใด ฝนตกจ้ะ เฮ้ย ฟ้าคือเก่งแท้ เป็นผู้ท้วงคนย่านกระโดดมาขอแขน คือเก่งแท้ เขาเห็นแล้วเขาจะไม่ ฮะ เพิ่นน่ะเนาะเป่าน้ำแล้วเพิ่นน่ะยินเสียงแล่นลงไป เพิ่นน่ะไปยืนทางพุ้นมันทัก เออ ฮูบเด้ บ่าวเอื้อก็เปิด เออ เฮาเลยยังปิ่นหลังเพิ่นฮ้องกลางแล้วเฮาน่ะคิดว่างูลอยออกมาเด้ เฮาก็ย้าน ต่อไปนะคะ ถ้าว่านัดกันอยู่จุดใดก็ให้ถ่ากันเด้อ อย่าสู มื้อหน้าสิถ่าอยู่คนโคราชแล้วเด้อ กะ เฮาขี่รถเข้ามาฮอด เฮา เอ้า ตายแล้ว บัดนี้เฮาคิด เฮาก็พยายามสิแชท เฮาก็เบิ่งติ เฮาแชทหาบ่าวน้ำเท่าใด เท่าใดแชท ฮอดวังนี้ วัง ก่อนนะเราพาตอนเฮาลง ฮอด 10 กว่านาทีแหละ เออ ว่าฮอด เราบ่ได้สังเกตรถทางแคมทาง เพิ่นมาฮอด เฮาก็ขับไปซื้อปิ้งไก่แล้วก็ออกมาอีกนะ ไม่ได้โดน 10 กว่านาที อยู่ในครัวน่ะบักเฮิง นั่นแหละเพิ่นสิผ่านมาหา สรุปจักไผ นี่นะผ่านไปครัวจับ เพราะว่าตอนอื่นน่ะรถคันใดไกลเฮาก็แม่นมึงเนาะ เฮาเห็นแต่รถสามคันได้จอดอยู่ใน ผ่านไปในครัวนี่แหละ หม่องนั้นน่ะ แต่บ่แม่นรถซุมเจ้า เฮาจื่ออยู่รถเจ้าน่ะ เฮาแนมอยู่ ตอนมาฮอดแยกอยู่ในทางเขาทางถ้ำพระนั่นกะ เฮากะเห็นเท่าใดคันรถอยู่ในหั่น เฮากะคิดว่าเฮาซุมเพิ่นถ่าบ่ เฮากะจอดรถแนมถ่าบ่เคิงเติม เฮาก็เลยเบิ้ลมาเลย แล้วเห็นแต่ห้อยรถนั่นหวั่นไหว เฮาคิดซุมเพิ่นคือสิไปถ่าเฮาอยู่พุ้นแหละ งามน้ำใสแห่งงาม กิน กิน สิเฮ็ดจั่งใดกินวะ ต้มยำบ่ หรือว่าปิ้ง ทาเกลือเนาะ ทาเกลือดีๆ ทาเกลือหลายๆ นี่นั่น พี่น้อง จากที่บ่มีน้ำเลยเด้พี่น้อง เฮามารอบก่อนน่ะบ่ได้มีน้ำเลยนี่ แห้งเลยเด้พี่น้อง บัดมามื้อนี้ป๊าเบิ่งแน่ น้ำเต็มเลย กะสมว่าปลามันบืนนั่นแหละพี่น้อง ปลามันบืน โอ๊ตมาเบิ่งหน่อไม้ลาวบ่ได้พี่น้อง มายามใดก็มาสะออนหน่อไม้ลาว เบิ่งแน่ ปี๊ดหลายแฮง แฮงหลายกว่าเก่า โอ้ ลาวตอนพี่น้อง ลาวตอน ลาวตัดถิ่ม ลาวแต่งกิ่งเด้พี่น้อง ลาวแต่งกิ่งแต่งงามัน ปี๊ด มีแต่หน่อใหญ่ๆ เป็นตาหวานคักพี่น้อง ต้มนะ ผู้ เต็มถีบเลย ได้ยินเสียงกบฮ้องอยู่พี่น้อง เสียงกบฮ้อง เนี่ย สะออนหมากหุ่งลาว หลายแฮง พุ้น เสียงกบฮ้องสนั่นอยู่ ไปไปไป สิพาชุมเจ้าเลาะ กำลังพ่นเต็มเลย จะเอ๊ะ เด็กๆ งามๆ พี่น้อง ว่า ปี๊ด เสียงกบเสียงเขียดฮ้องสนั่นหวั่นไหว ตะม่วนพี่น้องเอ้ย นี่แหละพี่น้อง มีเสี่ยวพันหลาลาวจับปลาได้นี่แหละ ที่ลาวได้ปลาตัวใหญ่ๆ พี่น้อง อยู่หลัง ลาวเคยได้เด้พี่น้อง ไปพี่น้องไป อำลาพาจากพี่น้อง ตามคลิปหน้าเด้อพี่น้องเด้อ มาลุ้นกันว่าเฮาสิได้เห็ดปวก หรือว่าเห็ดเผาะเห็ดหยังเนาะพี่น้องเนาะ ตามคลิปหน้าพี่น้อง มื้อนี้ม่วนคักพี่น้อง ปลาแตกอีกพี่น้อง มื้อนี้ เสียดายแต่นางบ่ได้มานำ แล้วก็มีเสี่ยวมาลาบ่ได้มาเนาะพี่น้องเนาะ พุ้น ได้ยินอยู่เสียงฮ้อง ไปแล้วพี่น้อง หวัดดีครับผม